벽난로 이용법입니다. 이렇게 안에 장작을 넣어주시고 이 장작 아래다가는 숯을 넣어주시면 됩니다. 이거를 살짝 드셔서 이 아래다가 숯을 넣어주신 다음에 그 위에 이렇게 장작을 올려주시고요. 그 다음에 여기에 보면 토치가 준비되어 있습니다. 이 토치를 방향 버튼이 있죠? 이 방향 버튼을 이렇게 돌리면 가스 소리가 나옵니다. 끝까지 돌려주신 다음에 여기 그 방아쇠 이거를 누르면 이런 식으로 불이 붙습니다. 아래 숯에 불이 붙으면 자연스럽게 타니까요. 불이 어느 정도 붙을 때까지 계속해서 이 토치를 세워주시면 되고요. 종이나 이런 것들 여기 안에다가 태우셔도 되니까 편안하게 쓰레기 여기다가 버리셔도 됩니다. 다 써주시면 토치를 반대 방향으로 돌려서 꺼주시고요. 그 다음에 요 막은 반드시 이렇게 되어 있는 상태로 유지해 주시길 부탁드리겠습니다. 이 옆에 장작이나 숯을 만질 수 있는 장갑이나 도구들이 있으니까 편하게 이용해 주시면 감사하겠고요. 이 아래는 구리판입니다. 불똥이 튀지 않게 만들어 놓은 거기 때문에 이대로 그대로 놔주시면 감사하겠습니다. 그럼 벽난로 즐겁게 이용해 주세요.